안녕하세요, 시아입니다. 제가 감기 기운이 좀 있어서 텐션도 낮고 목소리도 안 좋고 발음도 이상할 수 있는 점 양해 부탁드리면서 배드워즈 한번 해보도록 하겠고요. 솔로 모드로 들어왔고 이 맵은 러쉬족이 아주 많은 맵이기 때문에 방어를 좀 해주도록 하겠습니다. 목소리 진짜 이상하다. 자, 제가 지금 아쿠아 팀이고요. 저기가 화이트, 여긴 옐로겠죠. 아, 목 아파. 4레벨? 안녕 4레벨 친구야. 여기 양털 되게 많이 나오네. 이거 사고 넷. 일단 이렇게 하고 둘, 셋, 넷, 다, 뿅, 뿅, 뿅. 제가 원래 하던 방식이랑 좀 다르게 해볼게요. 자, 러쉬족이 없으면 좋겠는데 왠지 쟤는 방어족일 것 같은 느낌이 드네요. 그랬으면 좋겠는데. 그러면은 가볼까요? 방어다. 방어족이다. 오케이. 이득이네요. 아, 쟤도 러쉬하네. 뭐 상관까지는 없는데. 떨어졌다 쟤. 예. 자, 4개 먹었고요. 목소리가 안 좋아서 목소리가 크기가 되게 목소리가 작을 거예요, 제가. 저도 그렇게 말하고 싶지는 않은데 어쩔 수가 없네요. 그렇지만 활기차게 가보도록 하겠습니다. 핑크가 어떻게 이은 거지, 지금? 저기로 다이아를 입고 에메랄드를 이은 건가? 오야. 클랄번. 그레이풋으로 갔네요. 뿅. 그리는 블루. 쟤 간다. 레드로. 주고. 일단 넣어놓고. 나도 레드로 가주도록 하겠습니다. 2개. 우리 집이 걱정되긴 하는데 뭐 어쩔 수 있나요? 뭐야, 핑크 탈락이야? 예. 해커? 뭔 해커요? 뜬금없는 해커 탓하네요, 쟤. 괜찮아, 이 정도 자원은 버려도 돼. 와, 많이도 잃었네, 길. 저기가 저희 집이죠? 아무도 안 왔고, 다행히. 이거 첫 판인데 바로 이기나? 이거 무편집이에요, 여러분. 무편집이라서 제가 실패한 영상을 막 편집한다거나 그러지 않아요. 이거 첫 판입니다. 제가 방금 학원 갔다 와가지고 손도 안 풀려 있어서. 상관까진 없다만.
자, 옐로우가 어디로 길을 잇고 있나? 저기 있네. 아니, 뭐 하는 거야? 아씨, 양털 부족하다. 과연 닿을 것인가? 아, 실패. 블루가 지금 에메랄드를 먹고 있네요. 옐로우는 지금 뭐 하고 있는 거지? 양털이 아니라 이 돌검이랑 양털을 사주고 블루 쟤를 잡도록 할게요. 쟤 또 에메랄드 먹으면 막 흑유석하고 난리 나니까. 안돼, 집에 가지 마. 안돼, 엔더 상자에 넣지 마. 넣지 말라니까. 네 뒤에 있다 이놈아. 삼초 무적, 3초 무적. 안 돼. 잘 가. 니템 내꺼. 다이아 갑바. 바이바이. 너 설마 옐로우 우리 집 안 갔지? 우리 집 갔니? 아니지? 그래, 착한 네가 우리 집으로 왔을 리가 없지. 너는 정말 착한 아이니까. 그러니까 넌 착하니까 나에게 우선을 줘야겠는걸? 하늘송을 이어놓니? 쟤는 어디가 있는 거야? 너 우리 집에 있는 거 아니지? 호잇. 예. 자, 이제 어디 있는지를 찾아주면 되는데. 어딨나? 야, 어딨냐? 왜 나만 못 찾겠냐? 그런 방법이 있지. 저기 있네. 내가 저걸 못 보다니. 그럼 바로 죽이러 가주실까요? 좀 먹고 이거를 염구. 이번에 녹화 별로 안 끌었다. 역시 솔로가 짱이지. 솔로 모드가. 집에 갈 수 있을 것 같냐? 젠장. 왜 너 숨게? 안 돼, 그건 나쁜 짓이야. 지지. 예, 우리 집 터뜨려버려. 예. 이상. 시야라고 했어야 되나? 컨디션은 안 좋은데 게임은 잘 되는 시야였습니다. 이상을 또 붙이면 이상하겠지?
이상을 또 붙이면 이상. 죄송합니다. 음. 안녕. 안녕. 예.